พี่น้อง ข้อยไปซื้อต้นไม้มา เอามาปลูกใส่บ้านหั้นนะ เพราะว่าเฮามีเฮือนเนาะ คันบ้านมันบ่มีต้นไม้ก็บ่งามบ้านเนาะ เพราะว่าบ้านข้อยอยู่แปะฝรั่งเขาเที่ยวไปเที่ยวมา มาเอาเลือดออกอะนะ เขาฝรั่งคนต่างชาติมันเป็นจั่งซี้เด้ มันย่างผ่านบ้านเฮา มันก็มักเบิ่งว่าบ้านเฮามีต้นไม้บ่ อิหยังบ่นะ แต่ว่าข้อยก็มีคือกัน เห็นบ่ แต่ว่าก็มีหั้นเด้ ปลูกไว้ก็มีคือกันหั้นเด้ ก็มีคือกัน แต่ว่าข้อยก็ซื้ออีกมาปลูกอีกหั้นนะ อันนี้ ต้นดอกอันนี้นะ พวกเจ้า ดอกอีสังอันนี้ พี่น้อง อันนี้มันดอกหยัง ดอกหยังอันนี้พี่น้อง ก็มี แต่ว่าเฮาก็อยากปลูกให้มันงามอีกหั้นนะ อันนี้ก็ต้น อันนี้อย่างที่กำลังสิออกดอกนี่พี่น้อง อุ๊ย นี่ อันนี้มันดอกอีสังนี่พี่น้อง กำลังสิออกดอกนี่ อันนี้นี่ ก็มี แต่ว่าข้อยซื้อมาเพิ่มอีก มื้อนี้ไปซื้อแต่ต้นไม้ซื้อ เบิด 200 กว่าเหรียญพวกเจ้า เพราะต้นไม้อยู่เมืองนอกมันแพงเด้พี่น้อง ต้นหนึ่งตั้งว่า 39 นี่ เจ้าฮู้บ่ต้นนี้นะ นี่นะ ต้นตัวนี้นะ อ่ะ เดี๋ยว อยู่นี่เบิ่งบ่คักเนาะพี่น้อง เดี๋ยวเอาวางไว้นี่เนาะ เอาวางนี่เนาะ จึงเห็นคักเนาะ เห็นบ่นี่พี่น้อง เนาะ เอาวางไว้นี่มันจึงเห็นคัก นี่พี่น้อง นี่ต้นนี้นะ ต้นนี้นะ 39 เหรียญพวกเจ้า 40 เหรียญ 40 เหรียญพวกเจ้าลองคูณ 40 ดูเท่าไหร่นี่ ต้นนี้ 40 เหรียญนะ ซื้อสองต้น เอาเด้อ อันนี้บ่เบิ่งเด้อ นี่ซื้อสองต้นเห็นปะ อ่ะ ต้นไม้สองต้นนี้นะ นี่พี่น้อง สองต้นนี้นะ สองต้นนี้กับต้นนี้นะ 80 เหรียญละ 80 โอโรแล้วนี่ อันนี้ 39 โอโร 39 โอโร ซื้อสองต้น และอันนี้ เอาปลูกใส่แจ่บ้านน่ะนะ ต้นนี้นะ 3 เหรียญ 3 โอโร อันนี้ 3 โอโร ซื้อจักต้นนี่ ฟ้าวเด้อ พวกเจ้าก็ไล่เอาเนาะ เอาเบิ่งจักต้น ซื้อเบิดทั้งมวลอันต้นนี้นะ หกต้น พวกเจ้า อันนี้ หนึ่งต้น สอง สามเนาะ สามต้น สามต้น สี่ต้น ห้าต้น หกต้น หกต้น พวกเจ้าก็ไล่เอาเป็นเงินเท่าไหร่เนาะ ต้นละ 3 โอโรนี่ 2 โอโร 99 3 โอโร นี่ 3 เหรียญ อ่ะ เท่าไหร่แล้วนี่ สามห้า 15 สามหก 18 อันนี้ก็ 18 ใส่นี่ก็ 100 กว่าเลยนี่ นี่ สองต้นนี้นะ กับอันนี้นะก็ 100 กว่าละ แล้วจะต้นนี้อีก ต้นตัวนี้ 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 15 เหรียญ 15 โอโรตัวนี้ ซื้อมาสี่ต้น ซื้อมาสี่ต้นพวกเจ้า อันนี้เห็นบ่ อยู่นี่กับอยู่หั่นเห็นบ่ อยู่อีกสองต้นอยู่หั่น เห็นบ่ เบิดทั้งมวลสี่ต้นนี่ ก็ได้ว่าไปตลาดมื้อนี้ซื้อแต่ต้นไม้ ซื้อเบิด 200 กว่านะ ก็ยังว่า 200 กว่าโอโรเด้พี่น้อง ต้นไม้เท่านี้แหละ เท่านี้แหละพี่น้อง แต่ก็บ่เป็นหยังเนาะ เฮาซื้อมาปลูกให้มันงามบ้านเฮานะ บ้านมันมีต้นไม้หลาย เฮาก็จิตใจเฮาก็สดชื่นนะ เงินคำบ่มีปัญหา ตายไปก็เอาไปนำบ่ได้ ให้มันงามบ้าน แล้วนี่ข้อยไปเห็นบัวละพาพี่น้อง อันบางคนก็ว่าบัวละพาฝรั่งบ่แซ่บ แต่ข้อยพัดมักบัวละพาฝรั่งเด้อพวกเจ้า เวลาเฮาเอามาต้มแกงไก่นะ เจ้าบัวละพาฝรั่งใส่แซ่บแซ่บพี่น้อง นี่เด้ นี่เด้ บ่ได้แพงจักหน่อยพี่น้อง ซื้ออยู่เลยนะ มันต้นนี่นะ 2 เหรียญ 99 2 โอโร 99 พี่น้อง นี่นะ นี่นะ ข้อยซื้อมาสองต้น ข้อยสิเอามาปลูก แต่ก็สิกินก่อนแหละ กินก่อนไปเมืองจีน เพราะว่าคันไปเมืองจีน ย่านนั่นสั่งลูกหดอยู่ ก็ย่านลูกบ่ฮู้จักหดน้ำให้ ก็ย้อนสิแหละ ปีนี้ข้อยบ่ซื้อต้นบักเลนต้นหยังมาปลูก เพราะว่าข้อยบ่อยู่เด้ แล้วก็บ่มีไผหดน้ำให้ข้อยนะ จักหน่อยข้อยก็ไปเมืองจีนละเดือน 7 นี่ บ่เดือน 7 ก็เดือน 8 นี่แหละ ให้เบิ่งก่อน ลูกเขาไปเกี่ยวกับเรื่องการค้า เขาไปเกี่ยวกับธุรกิจเขา เขากลับมาเมืองจีนมื้อใดหั้นนะ แล้วเขาจึงขึ้นไปนะ อันนี้ หอมหอมพี่น้องนะ หอมหอม บางคนก็ว่าบ่มักบัวละพาฝรั่ง แต่ข้อยพัดมักบัวละพาฝรั่งเด้อพี่น้อง จะเบิ่งนี่นะ เด้อพี่น้อง ดีใจมื้อนี้ไปได้ต้นไม้ ซื้อมามื้ออื่นจึงสิปลูกมัน นี่พี่น้อง งามอีหลีเด้ อันนี้นี่ เห็นบ่ มันเป็นดอกสีขาว ดอกขาวกับดอกอันนี้นะ มันปนกันมาให้เฮาเรียบร้อยแล้วนะ มันสับมาให้เฮาเรียบร้อยนะ งามงาม ก็ย้อนซะแหละ สิเอาไปปลูกหน้าบ้านนะ เวลาฝรั่งเขาย่างไปย่างมามากวดเลือดอะนะ เขาเห็นบ้านเฮางาม เขาก็อรซอนอ้อนแอ้นเนาะ คันบ้านบ่มีต้นไม้ แต่มีแต่สวนผักนี่ โอ๊ย ข้อยก็บ่เอาดอก เออ ข้อยบ่ค่อยได้ปลูก ข้อยบ่ค่อยได้ปลูกหยังดอกพี่น้อง บ่ได้ปลูกดอกบักหล่อบักเล่น โอ๊ย ซื้อกินเอา ซื้อกินโลนึงก็ยังกินบ่เบิด เพราะว่าบ่ค่อยได้กับข้าวอยู่บ้านน่ะนะ แล้วก็ อันนี้นี่บัวละพา ข้อยสะออนมันซื่อ มันงาม ข้อยซื้อมาปลูกไว้ บักคามื้อใดเนาะ เฮาคืออยากกินหมี่นะ ก็มาเด็ดไปใส่นะ ฮู้บ่ บักเล่นบ่ มื้อนี้ข้อยก็เห็นต้นบักเล่น มีหยังก็บ่ได้ขายแพง บักเล่นบักหยังอะนะ ข้อยก็บ่ซื้อดอก เพราะว่าข้อยบ่ปลูก เออ ปลูกมาก็บ่มีไผกิน ซื้อกินดีกว่า อันนี้พี่น้อง มาชมดอกไม้มัน ข้อยจะ พวกเจ้าสะออนบ่ เห็นบ่ต้นนี่ ซื้อสี่ต้นนี่ หนึ่งต้น สองต้น เห็นบ่ สามต้นนี่ สามต้น สี่ต้น ต้นไม้ตัวนี้สี่ ต้นไม้สี่ต้นตัวนี้นะ นี่นะ สี่ต้นนี่นะ ก็เกือบ 70 ยูโรแล้วนี่ ต้นหนึ่ง 10 กว่า ต้นหนึ่ง 16.99 นี่ 16.99 ก็ว่า 17 ซะพวกเจ้าก็เนาะ นี่ แล้วก็ต้นนี้อีก แล้วก็ต้นนี้อีก ยังบ่แล้วนี่ ยังสิไปซื้อมาอีกอยู่ ข้อยนี่ ข้อยมักดอกไม้พี่น้อง ตื่นเช้ามาไปนั่งกินกาแฟแล้วชมดอกไม้นะ มันคือมีความสุข ข้อยสิเอาลงไปเอาน้ำหดหน่อยหนึ่งก่อน เบิ่ง ข้อยสิไปเอาน้ำก่อน เอาน้ำหดต้นไม้ก่อน เพราะว่าตามหลักผัวข้อยแล้วสิมาเอาสายบัวหด ข้อยบอกดอก สิเอาตัวนี้หดซ้ำซา เพราะว่ามื้ออื่นเฮาสิเอามันใส่อันนั้นอยู่เด้ เอาน้ำใส่หน่อยหนึ่ง หดมันพอให้มันนั่นซื่นหน่อยหนึ่ง อย่ามันตายนะ เดี๋ยวเบิ่งซะ เบิ่งสิเอาต้นไม้ลงมานี่นะ เอาต้นไม้ลงมานี่ เอามาไว้ลุงเนี่ย สิเอาน้ำหดมันนิดนึง นี่พี่น้อง เอาน้ำหดนิดนึง หดน้ำนิดนึง ซื้อเบิดกับต้นไม้นี่เบิดเท่าใดก็เบิดเด้พี่น้อง บ่ได้เสียดายเงิน มัก แล้วก็ต้นบัวละพาสองต้น โอ้ย บัวละพาสองต้น มึงจะเอาน้ำหดมาให้หนึ่งกันเนาะ เอานี้ตั้งไว้นี่ก่อน เฮ้ย กล้องข้อยเป็นหยังเป็นแบบนี้เนาะ มันสิหดน้ำมันหน่อยหนึ่งก่อนพี่น้อง หดหยัง หด เพราะว่าเขาซื้อมา มันตากแดดอยู่ในรถหลายนะ ย่านมันตาย หดมันหน่อยหนึ่งก่อน หดมันซ้ำๆ มื้ออื่น มื้อนี้บ่มีแฮงเอาไปใส่ขวดโหลละ มื้ออื่นจึงสิอันนั้นมัน มื้ออื่นจังสิอัน เอ เอาขวดโหลใหญ่ๆ มาใส่มันน่ะนะ เพราะว่าเฮาปลูกต้นไม้แล้ว ถ้าเอาขวดโหลน้อยๆ ใส่ มันบ่ใหญ่เด้ เอาน้ำมาอีกก่อนเด้อพี่น้องเด้อ ตายกูละ อัน เจ้าฮู้บ่ ผัวข่อยลาวเว้าหยัง ลาวว่าข่อยหั้นมักซื้อต้นไม้อยู่ แต่บ่ฮักษาต้นไม้ว่าซั่น ลาวว่า บ่หมั่นหดน้ำมันว่าซั่น พี่น้อง ก็สิแม่นความลาวแหละ อยู่นอกหั้นมันตายเบิดละเด้ ต้นไม้ อ่ะ แล้วละ แล้วละ เด้พี่น้อง พวกเจ้าเบิ่ง เห็นบ่นี่ หดน้ำมันละ คันบ่หดมันนี่ ข่อยย่านมันตายมื้ออื่นน่ะ ข่อยย่านมันแห้วหั้นนะ หดมันไว้ โอ้ย เอาเถอะพี่น้องเนาะ ก็มาถ่ายพวกเจ้าเบิ่งเนาะ ซื้อหยังมาก็มาถ่ายพวกเจ้าเบิ่งเนาะ เอาเด้อ เอาไว้คลิปหน้าเจอกัน เนี่ย งามเนาะ อ่ะ บ๊ายบาย